ม่ใหญ่เอ้ย เดินทางมาฮอดเฮือนฮอดซาน อีแม่ซั้นเด้ ถามมันก็ว่าอยู่นี่ล่ะ 10 ปีล้ำ 20 ปีล้ำ ได้มาตั้งแต่ผิดกันกับน้องจนเฒ่า แม่ใหญ่เอ้ย ก็บ่ได้มาจักเทื่อ โอ้ย จะแม่นฮกแท้น้อ เฮือนก็ได้ แต่กี้แต่ก่อนก็ว่ามีอยู่สองชั้น เดี๋ยวนี้แนมไปก็เห็นชั้นเดียว มันแม่นเฮือนน้องสาวข่อยบ่น้อ สิลองเอิ้นเบิ่งก่อนนา มัทนี นี่เอ้ย มัทนี อยู่ทางในเฮือนพี้ละ อันแม่นมีผู้อยู่เฮือนบ่ แม่นเสียงผู้ใดเล่า คันมาเก็บค่าดอกมื้อนี้บ่ทันมีจ่ายเด้อ ผัดไปมื้อใหม่ซะก่อน ว้าย บ่ได้มาเก็บค่าดอกค่าเบี้ยเด้อ มาหาพี่หาน้องเด้อ มาหาพี่หาน้อง แม่น มาหาผู้ใด อันชื่อว่าคุณนายมัทนี โอ้ย บ่ได้เป็นคุณนายแล้ว เอาเป็นหยัง เป็นแม่ฮ้าง ว้าย คือว่าจังซี่เนาะ บาดนี้ ผัวป๋า ผัวป๋า อันเว้าจังเว้าบ้านหลังนี้ผัวป๋า แม่นข่อยมาถืกเฮือนถืกซานบ่ล่ะยาย บาดนี้ สิเอิ้นไป อันแม่นชื่อว่ามัทนีบ่ กำลังเว้าอยู่นี่ล่ะ บ่ อันเปิดประตูนี่ อันนี้โสรตาเด้อ โสรตา โสรตาบ้านนาขามนี่ล่ะ แต่กี้แต่ก่อนก็อยู่บ้านนาขามนี่ล่ะ โสรตา มันคือชื่ออ้ายข่อยแท้ใหญ่ เบิ่งกันนะ ให้ข่อยเบิ่งคักๆ เบิ่งกันนะ จ๊ะ อุ้ย เห็นแล้ว ว่าแล้ว บาดนี้กูว่าแล้ว เอ้า บักโส เอ้า มึงมาหยัง เอาล่ะเอ้ย บางหลายปีก่อนมึงก็มาเถียงเอาไฮ่เอานานำกูเด้อ เอ้า มึงสิมาเถียงเอาเฮือนบ่บัดนี้ อุ้ยล่ะเอ้ย อย่าสิเว้าจังซั่น เว้านำอ้ายม่วนๆ แน่ อันเรื่องแต่กี้แต่ก่อนน่ะยังบ่ลืมบ่ล่ะเอ้ย จังเคียดยังขมอยู่ซั่นบ่ แม่นตั๋ว แต่ผิดกันแต่คราวกี้ตัดสวาทขาดสิ้น บ่ได้มีใยเหลือทอใยย่องน้อยแล้ว ตายก็สิบ่เผาผีกัน มึงสิแล่นสะแล่นมาหยัง ห่วยล่ะเอ้ย อย่าเว้าจังซั่น ยังเคียดยังขมอยู่บ่ อ้ายว่าเหยียบใส่น้ำ ย่ำใส่ตมซะ อ้ายว่านาง มันสิง่ายปานนั้นบ่ ฮะ ไสล่ะเมียมึง กูมานำกัน อันใดก่อ เมียมึงไปไส โอ้ย อย่าเว้าเรื่องเมีย แต่กูสิไห้เว้ย เอ้า ถามหาเมียไปหยังคือสิไห้ โอ้ย พี่นางบ่ได้อยู่นำดอกหล่า เมียเจ้าไปไส พี่นางบ่ได้อยู่ เดี๋ยวนี้บรรจุแล้ว บรรจุ พี่นางเจ้าบรรจุแล้วนางเอ้ย บรรจุโรงเรียนใดเหล่า ได้เดือนละหลายปานใดล่ะ ฮะ บรรจุโรงเรียนใด ได้ย้ายโรงเรียนซะบ่ อันบ่ได้บรรจุแนวนั้นเด้นาง เดี๋ยวนี้ บรรจุอีหยัง บรรจุธาตุ ฮะ พี่นางตายแล้ว เอาเมียเจ้าตายซะบ่ เจ้านี่ เออ โอ้ย บ่ได้ไปบรรจุโรงเรียนทางใดเด้ เว้าจังเว้าเมียเจ้าตาย ตายได้ 2 ปีแล้วนางเอ้ย เจ้าได้ลูกได้เต้าอยู่บ่อ้าย ได้อยู่สองคน ผู้แรกเป็นผู้ชายหรือผู้หญิง ผู้หญิงเป็นผู้ชายหรือผู้หญิงล่ะ ผู้แรกนั่นผู้ชาย ผู้ที่สองน่ะผู้หญิง ผู้แรกเป็นผู้ชาย เออ ผู้ที่สองนั่นเป็นผู้หญิง แม่น บักผู้ชายนั่นจักปีล่ะ ชื่อว่าจังไหนล่ะ โอ้ บักผู้ชายนั่น 19 ปี 19 ปี เออ ไสล่ะ ชื่อบักเบิร์ด อยู่ไสล่ะ คือบ่พามาไหว้ข่อยได้ไปหยังล่ะ โอ้ย บ่ได้มาดอก บ่ได้มาดอกนาง มันไปไส เดี๋ยวนี้มันอยู่ฮ่องกง ป๊าด พ่อมันก็เป็น ผอ. ส่งลูกส่งเต้าเรียนจนได้ทำงานประเทศนอก เขาให้เดือนจักบาทล่ะ ไปทำงานฮ่องกงน่ะ เอ้า จะสิว่าจังซั่นติเนาะ มันบ่แม่นแนวนั้นเด้นาง แนวใดซั่น เข้าใจผิด ฮ่องกงแนวใดเดี๋ยวนี้ ติดคุก ฮะ ติดคุก ว้าย คดีหยังล่ะ ปล้นชิงทรัพย์ โอ้ย มันคือบ่สมหน้าสมตาพ่อมันเป็น ผอ. แท้ล่ะ อันล่ะ เออ จักสิว่าจังได๋ล่ะ เป็น ผอ. ก็หากว่าอยู่ดอก เว้าจังเว้าลูกชายเจ้าติดคุก เออ ไสล่ะ เห็นเขาว่าได้ลูกสองคน อีกผู้หนึ่งไปทางใดล่ะ ลูกสาวน้อยบ่ล่ะ เออ คันกูเว้ากูละสิไห้เว้ย นี่ ถามหาลูกหาเต้าคือสิไห้ เดี๋ยวนี้อีน้อยๆ น่ะมันจบโท มันชื่อว่าจังได๋อีนี่ ฮะ มันชื่อว่าจังได๋ ชื่ออีเบียร์ จักปี 13 ปี 13 ปีนี่แหละคือสิจบปริญญาโทไวแท้ยะนี่ ฮะ มาเรียนทางรัฐส่ำบ่ ว่าหยังเกาะ มาเรียนทางรัฐส่ำบ่ คือสิจบปริญญาโท บ่ได้เรียนทางรัฐเด้นาง เดี๋ยวนี้ มันบ่แม่นโทแนวนั้น มันโทแนวใดยะนี่ โทรศัพท์ บุย คือว่าจังซั่น มันก็เว้าจังซี่ตั๊ว ยามเช้ามันก็โทร ยามเที่ยงมันก็โทร ยามแลงมันก็โทร กินข้าวกินน้ำมันก็โทร ไปขี้ไปเยี่ยวมันก็โทร เดี๋ยวนี้มันแต่งงานแล้ว หา เอาผัวแล้ว เอาผัวแล้ว มันจักปีอีนี่ 13 ปี 13 ปี เออ เอาผัว เอ้ย เป็นหยัง มันเป็นไปบ่ได้ เป็นหยังคือว่าซั่น มันน้อย ฮะ มันน้อย เอาหล้า มึงบ่เห็นแมงหมี่ติ มันแฮงน้อยตั๊ว มันยังออกเป็นโคกๆ อยู่ โอ้ย เว้าจั่งซั้นมันก็แม่นเนาะ คันเว้าแมงหมี่ก็ได้ นั่นล่ะ มันก็ อันนั้นแมงหมี่ สิบ่คือกัน อันนี้มันก็คน บ่ ไคอยู่ เจ้ายังได้ลูกได้เต้านำกันอยู่หั่นน่ะ อันล่ะ ข่อยติบ่ได้ลูกได้เต้า ข่อยเป็นหมัน ข่อยมีลูกยาก อ้ายเอ้ย ผัวมันป๋าข่อยก็ย้อนว่าข่อยเป็นหมันนี่ล่ะเดี๋ยวนี้ ฮะ ผัวมันป๋าข่อยก็ย้อนว่าข่อยเป็นหมันเด้ เดี๋ยวนี้ เว้าจั่งเว้าผัวป๋าซะบ่นาง เออ ห่วย มันบ่ยากดอกผัวป๋าหั่นล่ะ นั่นเอาพ่อออกผู้นั่งอยู่โคมไม้น่ะ โอ้ย เลือกเอาโลด เซาโลด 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 พอแล้ว ฮะ พอแล้ว เออ อยู่ผู้เดียวดีกว่าข่อยว่า โอ้ อยู่ผู้เดียวดีกว่า เออ เว้าจะเว้า เจ้ามาหยังจ้ะนี่ อันหล้าเอ้ย มาหาเจ้านี่ธุระสำคัญกว่าหั่นได้นาง ธุระสำคัญ เออ แนวใด อันมื้อศีลก่อนเด้อ อีแม่ลาวมาเข้าฝันอ้ายตั๊ว ฮะ อีแม่ลาวมาเข้าฝันอ้าย เว้าจั่งเว้า อีแม่มาเข้าฝันเจ้า เออ อีแม่ลาวมาเข้าฝัน อย่าปากแฮง อ้ายไทบ้านสิได้ยินนำ เป็นหยัง โตใด ฮะ โตใด โอ้ เห็นหน้าก็ถามโลดเนาะ เพิ่นว่าอีแม่มาเข้าฝันเนาะ เพิ่นก็บอกอยู่ บอกโตใด 371 ลาวว่า แม่เฮาบอกกันบ่ แม่น คันบ่ถืกก็ไปนำโลดอยู่อำนาจเจริญ วัดบ้านพันธุเวศ เพิ่นว่า 371 นี่ล่ะนาง แม่เฮาบอก เออ บอกส่ำนี่บ่ แม่เฮามาเข้าฝัน บ่ได้บอกเท่านั้นได้นางเอ้ย เพิ่นว่าจั่งซี้ล่ะเอ้ย โสรตาเอ้ย ว่าซั่น ส่วนน้องส่วนนุ่งนี่เฮ็ดบุญเฮ็ดทานหาแม่แน่เด้อ เพิ่นว่าเพิ่นอยากให้อ้ายบวชซะแน่นาง เจ้าสิว่าจั่งใด เว้าจั่งเว้า อีแม่มาเข้าฝันอยากได้กองบุญกองทานจากลูกจากเต้า แม่น แม่เฮาบ่ทันไปเกิดบ่เดี๋ยวนี้ ก็บ่ล่ะนางเอ้ย ลาวว่าบ่ทันได้ไปเกิดไปคาน ย้อนว่าถ้ารับกองบุญกองทานจากลูกจากเต้า อ้ายเบิ่ง ใส่เสื้อใส่ผ้าของอีแม่ เสื้อผ้าอาภรณ์ก็เก่าก็หมองล่ะเอ้ย ผิวพรรณวรรณะก็บ่ใสบ่แจ้งคือเก่าเด้ เออ มันก็สิแม่นอยู่ดอกอ้าย แต่ผิดกันกับเจ้าแต่แม่ตายแต่คราวกี้ พระเจ้าก็บ่ได้มนต์จักเทื่อ บ่ได้ใส่บาตรเฮ็ดบุญ หาเอาแม่ไปฝังไว้โพนหัวนาพุ้นเด้ เอา อัน แม่เฮาบ่ทันขึ้นจากดินจากหญ้าเด้ บ่จั่ง แต่ผิดกันพุ้น เออ แต่ผิดกันพุ้น สร้างว่าแท้นางเอ้ย นี่ล่ะ เฮาเฮ็ดบ่ถูกบ่ต้อง เป็นกรรมเป็นเวรอยู่ อ้ายก็สร้างบ่ลุกปลุกบ่ขึ้นซั่นเด้ เป็นจั่งใดล่ะ หน้าที่การงานเจ้าเจริญไปหน้าบ่ล่ะอ้าย การงานบ่ เออ ก็คือว่านั่นล่ะ สร้างบ่ลุกปลุกบ่ขึ้น เอานี่บ่ได้เป็นแล้ว ผอ. เอา เป็นหยังซั่นน่ะ เขาไล่ออก ฮะ เขาไล่ออก เอา ไปเฮ็ดจั่งใดเขาจั่งไล่ออก กินเสาธง โอ้ย มันสิอึดแนวกินปานนั้นบ่ ไปกินเสาธง เพราะว่า บ่ได้กินแนวนั้น เพราะแต่งบซื้อธงอยู่หั่นบ่ เออ นั่นล่ะนาง เรื่องมันผิดไปแล้วก็ให้มันแล้วไปซะ เหยียบใส่น้ำย่ำใส่ตมแล้วล่ะนาง อันล่ะ เจ้าอยู่เฮือนอยู่ซานก็บ่ได้ใส่บาตรหยาดน้ำให้อีแม่จักเทื่อบ่ บ่ บ่ได้ใส่จักเทื่อ บุญก็บ่ได้เฮ็ดหา ว่าสิใส่บาตรมื้อใดมื้อใดก็บ่ได้ใส่จักเทื่อ อ้ายเอ้ย ย้อนพระนั่นล่ะบ่ดี ฮะ ย้อนพระนั่นล่ะบ่ดี อันมาสร้างเว้าสร้างว่าแท้ อย่าสิเว้าจั่งซั่นล่ะเอ้ย แม่นตั๊ว มาเช้าใดเช้าใดก็บ่เคยถ่าข่อยจักเทื่อ อ้ายเอ้ย เพิ่นมาบิณฑบาตหั่นน่ะ เออ เพิ่นมาจักโมง 7 โมงเช้า 7 โมง 6 โมงเช้านี่เพิ่นมา เออ กูถามแน่ มึงตื่นจักโมง เคารพธงชาติแล้ว มาสร้างเว้าสร้างว่า จ้างก็บ่ทันเพิ่นดอก เพิ่นฉันข้าวบ่แฮงดอกตั๊ว ข่อยผิดซ้ำบ่ เออ เจ้านั่นตั๊วผิด ข่อยว่าแม่นพระผิด บ่แม่นติซั่นน่ะ บ่ เฮานั่นล่ะผิดล่ะเอ้ย อันนางแต่กี้แต่ก่อนเฮือนอีแม่นี่สองชั้น อันมันคือเหลือชั้นเดียวเนาะบัด ข่อยม้างขายชั้นเทิง ฮะ ข่อยม้างขายชั้นเทิง ขายเฮ็ดหยังล่ะเอ้ย มันจั่งดีอยู่ต่อไม้หั่นน่ะ ปวกมันกิน เจ้าบ่จักซ้ำบ่ บ่ เออ โอ้ย เจ้ามาหยังมื้อนี้ จุดประสงค์มุ่งหมายเจ้าน่ะ ก็ชวนน้องชวนนุ่งเฮ็ดบุญเฮ็ดทานนั่นล่ะ คือจั่งอ้ายเว้านั่นล่ะ ฝันอีแม่ ฝันเห็นอีแม่ เพิ่นว่าชวนน้องชวนนุ่งเฮ็ดบุญ เจ้าสิว่าจั่งใด เจ้าสิเฮ็ดบุญหาอีแม่ เออ เฮ็ดอยู่เฮือนเฮานี่บ่ เออ ก็เฮือนเฮานี่ล่ะนาง คันเจ้าสิเฮ็ดบุญหาแม่ ข่อยออกโตไว้ก่อนเด้ออ้าย ข่อยบ่มีเงินสิเฮ็ดนำเจ้าเด้ เอาเงินไฮ่เงินนานั่นล่ะ มันบ่ยังดอก ธ.ก.ส. นั่นก็มายึดไปแล้ว นาหม่องเฮาผิดกันน่ะ โอ้ เว้าจั่งเว้า บ่มีเงินมีคำไปไถ่ เออ ก็เลยถูกยึดไปแล้ว จั่งซั่นตั๊ว บ่เป็นหยังดอก เงินคำกำแก้วอ้ายก็พอมีอยู่ มีมาหลายปานใดล่ะอ้าย 2 แสน 3 แสนอยู่ สิพอได้บ่ โอ้ มันก็พอล่ะอ้าย เงินเกษียณอายุราชการเซาเป็น ผอ. เจ้านั่น แม่น พ่อเฒ่าเพิ่นก็เอามาให้อยู่เด้ ไฮ่นาตากล้า มันก็แบ่งที่แบ่งทางให้อยู่ สิมาชวนน้องชวนนุ่งเฮ็ดบุญหาแม่เฮา เออ อ้ายเอ้ย ข่อยก็คิดฮอดแม่ เช้าก็คิดฮอด แลงก็คิดฮอด ยามกลางคืนฝันเห็นหน้าคือจั่งแม่เฮาสิโค้งอวยนี่ล่ะอ้าย เฮ็ดจั่งใด ทุกข์ยากมาแล้วอ้ายเอ้ย สร้างก็บ่ลุกปลุกบ่ขึ้น มันก็เป็นย้อนเฮาลืมบุญคุณของผู้เป็นพ่อเป็นแม่นี่เด้ ข้อยว่า แม่น อ้ายก็ว่าจั่งซั้นล่ะนะ เอา คันเจ้าสิเฮ็ด ข้อยก็บ่ว่าแนวใดดอกอ้าย อ้ายเอ้ย ข้อยไปซอยการซอยงานพ่อใหญ่บินเพิ่นเนาะ ข้อยไปพอโปรโมทนา ข้อยละอ่อนซ้อนสะอ่อนนำเพิ่น เพิ่นจัดงานอย่างใหญ่ พี่น้องป้องปายก็มาตุ้มมาโฮม มนต์พระเทศน์สามธรรมาสน์ มีมหรสพ มาร้องมาลำพุ้นน่ะ เว้าพื้นแนวงานเนาะอ้ายเนาะ เฮ็ดบุญหาแม่เฮา ข้อยก็อยากได้อยู่เด้ หมอลำก็ได้ อยากได้คือเพิ่นอยู่ โอ้ อันเว้าจั่งเว้า อยากได้แนวเสพแนวงาน ก็จั่งซั้น ตัวยากได้หมอลำ จ้า อยากได้หมอ ยามเช้าก็เอาพระเทศน์สามธรรมาสน์คือเพิ่นน่ะ โอ้ ยามมื้อแลง เฮ็ดคือเพิ่น ก็เอาหมอลำคือเพิ่น โอ้ ยามแลง เจ้าสิว่าจั่งใด โอ้ ยามแลงเอาหมอลำคือเพิ่น จ้า ให้พี่น้องได้ม่วนได้ซื่น แม่น ให้พี่น้องได้ม่วนได้ซื่น มึงมักคณะใดนาง เจ้ามีเสนอบ่ ซั่นดอก หมอลำนั่น เพิ่นได้ทางใดมานี่ก็ได้ มาแต่ทางยโส มาแต่ทางยโสเพิ่นว่า เฮาก็เอาทางอุบลซะติล่ะ เฮาก็ได้ ว่าทางอุบลซะเฮาเนาะ พ่อใหญ่ปอสลาดแล้วทางอุบลหั่น ปอสลาดน้อย ลาวลำจั่งใดเฒ่านี่ บ่เคยได้ยินซั่นบ่ บ่ บ่เคยได้ยิน คันม่วนสิพาไปจ้าง สิฟังบ่ ก็อยากฟังกันเนาะ มันเป็นตาไปจ้างบ่ซั่น ดอก อยากฟังอีหลีบ่ ประมาณ 20 บาท มันเต็มยามแล้วล่ะว่าโลด ฟังซะนะ โอ้ย ฟ้าเอ้ย ฟ้าฮ้องความ ทางอุบลนี่ฮ้องหาฟ้าหาฝนเนาะ ว่าเป็นตาบ่แล้วงานแท้ละ ฝ่ายข่อยเบิดละอีแม่ โอ้ย บ่เอาดอกทางอุบลน่ะ ข่อยย้านฝนตก ฮ่ำมาลำมันสิบ่ได้ลำ โอ้ ย้านบ่ได้ลำ ฝนมันสิตกก่อน เอามาคณะใดอีกซะนะ มีเสนออยู่ มีอีกบ่ เอาทางขอนแก่นติล่ะนาง คณะใดล่ะทางขอนแก่น มันก็หลายคณะล่ะเนาะ ปฐมระเบียบ หมอลำซุมนี่เขาลำจั่งใดนี่ ลำทำนองขอนแก่น เขาว่าจั่งใด เอา บ่เคยได้ยินบ่นาง บ่ เอามาอีก 20 บาท โอ้ย เพิ่นหันเพิ่นก็เอาไปให้แล้วล่ะ ว่าหันก็ได้ บ่ เอาฟังซะนะ ความเสียใจบ่มีสิ้น โอ้ย เศร้า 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 เศร้าโลด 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 เศร้า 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 ห่วย ซะบ่มักจักขนาด อุ้ย แท้เนาะ ขนาดนี้ยังบ่เข้าหูข่อยแฮงเด้อบาดนี้เด้อ บ่ เป็นหยังคือว่าซั่น ข่อยสิเอามาม่วนเด้ บ่ได้เอามาโศกมาเศร้าเด้ เดี๋ยวนี้ บ่ มันสิมาโศกมาเศร้าแต่ก่อนแรก มันความอุกใจทวีสิน มันอุกในใจข่อยแล้วเด้นั่นน่ะ บ่ บ่มักซั่นบ่ บ่ เอา มีอีกบ่ มีอีกอยู่ ทางใดหรอ กาฬสินธุ์นี่เด้ ผู้ใดอยู่กาฬสินธุ์ อำเภอคำม่วงนี่ วีรพงษ์ วงศ์ศิลป์นั่นเด้ ศิลปินผู้ไทย บ่เคยได้ยินบ่ เขาลำจั่งใดล่ะ หมอลำคณะ บ่เคยได้ยินอีก บ่ ฟังอ้ายมึงสิเว้าสู่ฟัง จะว่าได้อยู่ติ ก็พอได้อยู่ เอาว่าเบิ่งก่อนน่ะ คันม่วนข่อยสิพาไปจ้าง ฟังซะนะ ละเสียงกังวานอันหวานลำ วีรพงษ์เป็นคนลำ ไม่จำไว้มาไขสู่ ส่วนอำเภอบ้าน โอ้ เศร้า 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 เศร้าโลด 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 คณะนี้แฮงบ่เข้าหูข่อยแฮงเลย คณะนี้ ห่วย คณะใดก็บ่มัก เนาะ โอ้ย จะมาเสียงใหญ่โพดใหญ่โพดแต่คณะ เอา ก็สิให้เสียงน้อยคือแม่นกน้อยจั่งใดเนาะ โอ้ย ข่อยบ่มัก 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 บ่ลำเสียงใหญ่ บ่มัก บ่ ห่วย มีอีกบ่ มีอีกอยู่ ทางใดล่ะบัด ทางขอนแก่นนี่ล่ะ ผู้ใด รัตนศิลป์น่ะ มันลำจั่งใดล่ะ หมอลำคณะนี้บัด ก็ลำเดินขอนแก่นนั่นเด้ เขาว่าจั่งใด บ่เคยได้ยินอีกบ่ บ่ ฟังสิว่าสู่ฟังซะนะ คันม่วนสิพาไปจ้าง สวัสดีพี่น้อง พ่อและแม่ทั้งหลาย ทั้งคุณตาคุณยาย ผู้ที่มาวันนี้ โสระตาเป็นซื่อเอื้อน เชิญท่านมาฟังก่อน เป็นทำนองลำขอนแก่นนครเด้อท่าน เป็นทำนองลำขอน ว่าจั่งซี้ล่ะนะ แก่นนครเด้อท่าน เริ่มสิม่วนแล้วเด้บาด คัน โอ้ คณะนี่นะแม่ เริ่มสิไคแน่แล้วว่าติ เริ่มสิเข้าหูข่อยแน่แล้วบาด บ่ จดไว้ซะก่อน แต่บ่ทันเอา จดไว้ก่อน จ้า เอา มีอีกบ่ มีอีกอยู่ ทางใดล่ะ แม่ยายเดือนเพ็ญ อำนวยพรหั่น ลาวลำจั่งใดล่ะ หมอลำคณะนี้บาด แม่ออกมักมักตัว บ่เคยได้ยิน บ่ ฟังซะนะ เมื่อเธอ โอ้ย เศร้าโลด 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 ฟังเพลงนี้ได้คือจากป๋าผัวยามนั้นล่ะตัว ฮะ เพลงนี้บ่มัก เออ โอ้ ฟังเพลงนี้ยามใดคือจากป๋าผัวยามนั้นโลด บ่ เอาสุดท้ายซะนะ ทางใดสุดท้าย ทางขอนแก่นนั่นล่ะ ผู้ใดล่ะบัด พ่อใหญ่สมจิต บ่อทองนี่ ลาวลำได้หลายสังวาสเด้ เขาลำจั่งใดพ่อใหญ่สมจิต บ่เคยได้ยิน บ่ ฟังอ้ายมันสิเว้าสู่ฟังหั่นน่ะ เอา จะว่าได้อยู่ติ พอได้อยู่ ว่าเบิ่งก่อนน่ะ คันม่วนสิพาไปจ้าง ฟังเด้อ กุหลาบแดง โอ้ย เศร้า เศร้า เศร้าโลด เศร้าโลด จะมาขึ้นแท้เนาะบัดนี้เนาะ คณะนี้ยังบ่เข้าหูก็แฮงเด้อบาดนี้ เป็นหยังคือว่าซั่น เศร้า เศร้า บ่จ้าง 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 เอา บ่จ้างซั่นบ่ ตอนสิลำได้สู่ทำนองปานนั้น สู่คณะปานนั้น สิไปจ้างมันเสียเงินเฮ็ดหยัง เอา คือว่าจังซั่น บวชเองลำเองโลด พาโถ เอา พระเทศน์สามธรรมาสน์ก็บ่ต้องมนต์เด้อบาดนี้เด้อ คือว่าซั่น บวชเองเทศน์เองโลด คือสิเอาง่ายแท้ แม่นตัว ก็สิว่าได้สู่ทำนองปานนั้นเนาะ บ่ แล้วแต่น้องแต่นงเด้อ แต่ว่านาง จ๋า แดนเซอร์นั่นเอิ้นมาแหน่เด้อ บ่ต้องห่วงดอก ก็จะเอิ้นแม่ครัวล่ะมาเต้นหน้าฮ้านนะ เอา แล้วแต่น้องแต่นงเด้อ บาดนี้นางว่าจังใด เล่าพี่เล่าน้องบ่ แม่น คันตกลงปลงใจว่าสิเฮ็ดบุญหาแม่เฮาแล้ว ก็เล่าพี่เล่าน้องเฮาหั่นตั๊วบัดนี้ โอ้ ให้อ้ายไปเล่าบ่ แม่นาง เล่าพี่เล่าน้อง มนต์พระมนต์เจ้า บอกกล่าวดวงวิญญาณแม่เฮานำ แม่จันทีนั่นน่ะ เอาลาวขึ้นจากดินจากหญ้า ว่าโสรัตตมัทนี สำนึกในบุญคุณของผู้เป็นพ่อเป็นแม่แล้ว สิเฮ็ดบุญหา สิแจกข้าวให้ ให้เจ้าเป็นผู้บอก ให้เจ้าเป็นผู้กล่าว บอกดวงวิญญาณแม่เฮา อันแม่นเจ้าอยู่เฮือนอยู่ซานก็เมี้ยนเฮือนเมี้ยนซาน จ้า ต้อนรับพี่รับน้อง น้องก็สิเมี้ยนเฮือนเมี้ยนซานถ่านี่ล่ะอ้ายเอ้ย บอกเจ้าภาพเพิ่นนำ แต่งพาข้าวพาเวน บอกดวงวิญญาณยายบุญกับยายวันดีพร้อม ไปกันเด้อนางเด้อ จ้า บัดนี้ สู่สร้างละฟังเอาไว้นา ศรัทธาไทยพวกน้องพี่นา ผู้มาฟังในมื้อนี้ ที่มาร่วมแม่นร่วมงานนา แขกอยู่ไกลไทยต่างบ้าน ได้มาร่วมกองบุญสารทุนปัจจัย ต่อไปไผซอยศรัทธามีหลายร้อยนา ร่วมใจกันให้เป็นหนึ่ง จึงเอาบุญส่วนนี้ส่งให้แม่ผู้ตายนินนมนา โอ้ย ตลอดน้องเอ้ยอ้ายกะทั้งหมู่ภิกษุสงฆ์ พร้อมทั้งองค์สามเณร แผ่เมตตาไปหาเจ้านา ว่ามาเด้อมากินข้าว ของกินดีสิ้นตอน มีเสื้อผ้าอาภรณ์ ทั้งเครื่องกินเครื่องเอกกะเตรียมไว้กู้สู่แนวนา โอ้ย ปราสาทผึ้งยอดแก้ว ขนออาจหลังสูง มีลิงลายไก่กังดอกพันเกี่ยว สั่งมาเหลียวดูแล้ว สั่งมางามดอกเอานี้ ถึงเวลาเนาะวันนี้ สิร้องเอื้อนเฮียกขานแม่ใหญ่เอ้ยนา เอิ้นเอาดวงวิญญาณแม่ผู้ตายขึ้นละคง อย่าไปหลงเพิ่นเล่น ขึ้นมาเด้อแก้วอีแม่ โอ้ย ให้ค่อยปลดค่อยแก่ ดอกข้าของว่าปองน้ำเนิมนา ฮอดหน้าถ้ำให้เจ้าความ ถึงหน้านู้นให้เจ้าพาน ว่ามาเด้อนา อันกุศลผลบุญที่ส่งให้ มารับไปเถิดนาแม่ อย่ารอช้า องค์พระอินทร์เทพารักษ์ให้นำพา ญาติกาวงศ์วานลูกหลานคอย ละว่าสาธุ สาธุ สาธุเด้อ ผลพาลานำโยมนา ให้นำโสผู้เป็นแม่ถึงสวรรค์เนาะเที่ยงแถม อย่าแปรปิ่นนา แต่อย่างใดนั้นละนา เอแม่เอ้ยนา โอ้ โอ้ย นอน นอน บัดนี้ละ มารดาได้รับแล้ว อุทิศส่วนกองกุศล เป็นจีวรกัณฑ์สีเหลือง ได้ห่ออุ้ม เทวดามาหุ้ม ประชุมกันสิเตรียมส่งนางเมือขึ้นสู่สวงสวรรค์ฟ้าดังประสงค์ ก่อนสิขึ้นสู่สวงวิมานเมฆวิหารา สิไปแล้วกันบาดสีผู้บวชทรงศีลซอยละ แม่มารดาขอเนี่ย ใส่ผ้าเหลืองเอ้ย ไปเวลา ละทนทุกข์สมมาตรแมงละ มานานสาดอกอยู่โดนเนี่ย เดี๋ยวนี้แม่สิพ้นหมดทุกข์คันหมดเข็ญ สิหมดกรรมหมดเวร บ่ถูกตนคือเขาเกียละ แต่แม่เนานอนเลียอยู่กำแพงหัวเก่าเก่า นำผีสางอยู่เฝ้ากุฏิน้อยอยู่วัดวา ลูกแก่เขาส่งให้แล้ว สิไปอยู่เสวยสุขเมืองสวรรค์จะเข้า จังสิลงนั้นมาไต่ละ มาเกิดเป็นคนได้สมใจชาติใหม่ ลูกแก่เขาส่งให้ละวิญญาณได้ดอกรับรอง ลาละเด้อ มุงของอารามเก่าสิงสถิตวิตแล้วเด้อเวรกรรม บ่ถูกตนแต่เก้าเจียละ ก่อนสิไปเมืองฟ้าละ ไปอำลาลูกซอยก่อนละ ละสายผาเลี้ยงนั้นกำก่อน แม่ไปแล้ว ให้อยู่ดีสันดอกนาละ ลูกข้าเอ้ย เด้อ เป็นจังใดน้อ เมื่อเจ้าฟังจบแล้ว แม่นมีแนวจื่อได้บ่ ขอสรุปส่งท้ายภายหน้าให้ยินตอง ขอให้พวกพี่น้องตระหนักเรื่องคุณโนแน่เด้อ อีกบิดามารดาโตผู้เพิ่นเพียรถนอมเลี้ยง ลูกนั้นคือสายโซ่สายสัมพันธ์ผูกจองจริงแล้ว ใจพ่อแม่ฮักแผ่กว้างแพงยิ่งฮักเสมอ หากพ่อตายจากแล้วก็เหลือแม่เพียรแพง สมเพิ่นแปงสมเพิ่นฮักตอบพระคุณกูลเกื้อ หน้าที่ผู้มีห้าหน้าที่ศักกุณาอาศัยสนห้าอย่าง เว้าให้ฟังอย่างบางๆ พ่อแม่ห้าลูกเต้าห้าเจ้าท่านฮู้แล้วไปน้อ ข้อที่หนึ่งนั้นขอให้ลูกเต้าตั้งเลี้ยงตอบสนองโพได้แก่อีก แก่โตบิดาอีกกับทั้งมารดาโตอย่าด่าเปยอย่าหยันทวง ข้อที่สองกิจทั้งปวงพากันช่วยสองเขือตาอย่าว่าวน ข้อที่สามซอยดำรงวงศ์ตระกูลป้องกันคนเหยียบย่ำจำไว้อย่าละไล ข้อที่สี่ทรัพย์สมบัติพ่อแม่แบ่งให้ไว้อย่าซื้อจ่ายขายกิน ทรัพย์ในดินสินในเฮือนให้คอยเพียรเก็บเมียน ข้อห้านั้นยามพ่อแม่เวียนขึ้นโค้งนอนในโลงกับบ้านเก่าให้ซุมหมู่ลูกเต้าทำบุญสร้างส่งหา เทศนาธรรมมื้อนี้เรื่องวิญญาณแม่ตายไปแล้วขอกินข้าวแจกสามบทบาทสามหน้าที่ สามครูบาอาจารย์ก็ได้ประคับประคองเล่านิทานธรรมะฝากญาติโยมพอเป็นคติเตือนใจในการสร้างน้ำทำบุญผู้ที่พ่อแม่ล้มเสียหายตายเสียจากไปแล้วก็ถือว่าจบลงโดยบริบูรณ์เนาะ บัดนี้พ่อใหญ่แม่ใหญ่